నమస్కారం డాక్టర్. అన్నగారిని కాపాడేశారు, చాలా సంతోషం. అరియర్లు పెట్టకుండా డాక్టర్ కి పాస్ అయి ఉంటారు. హరిహరణ జేసుదాసు మనకు సంబంధం లేని విషయం మనకెందుకన్నా, ఇవ్వండి అన్నా. స్ట్రైట్ గా ఇస్తే తీసుకోరేమో, టేబుల్ కింద నుంచి ఇవ్వండి. అన్నగారు కూర్చోండి. సారీ పాప. వద్దన్నా, ఇలాంటి పిల్లలు మామూలు పిల్లల కన్నా షార్ప్ గా ఉంటారు. మీ కూతురికి వినికిడి శక్తి లేదు, మాటలు రావని విన్నాను డాక్టర్. జాగ్రత్తగా చూసుకోండి. ఊళ్ళోకి చంటి పిల్లల్ని ఎత్తుకెళ్లే వాళ్ళు వచ్చారట. మీ కూతుర్ని ఎత్తుకెళ్తే అరవను కూడా అరవలేదు పాపం.